เนาะ วันนี้น้องกิ๊บเต็มเก็บผักโขมไปแล้ว อ๋อ น้องกิ๊บเต็มเพิ่นก็ซอยแม่เก็บผักโขมไปแล้วเนาะ นะคะเนาะ ซอยยายเพิ่นเก็บผักโขมไปแล้ว ผักโขมใหญ่เนาะค่ะเนาะ สวัสดีค่ะ วันนี้มาพบกับช่องผู้เสือทำดินแชนแนลนะคะเนาะ กับป้าตันกับน้องกิ๊บเต็มค่ะ เก็บบักพร้าวมาสิผ่าค่ะ ค่ะ สวัสดีท่านผู้ชมก่อนครับ สวัสดีจ้า ค่ะ น้องกิ๊บเต็มกำลังไปเก็บมะพร้าวเนาะค่ะเนาะ ที่ลุงบัตรเพิ่นสอยลงมาไว้ ผ่า มื้ออื่นยายสิไปขายเนาะจ้ะเนาะ วันนี้น้องกิ๊บเต็มเก็บผักโขมไปแล้ว อ๋อ น้องกิ๊บเต็มเพิ่นก็ซอยแม่เก็บผักโขมไว้แล้วเนาะ นะคะเนาะ ซอยยายเพิ่นเก็บผักโขมไว้แล้ว ผักโขมใหญ่เนาะค่ะเนาะ ค่ะ ค่ะ ขายดีเนาะค่ะ ไม่พอขายจ้า คนเขากินดีเนาะค่ะเนาะ ผักโขม จ้ะ นี่ค่ะ ก็ผ่าไปได้หลายแล้วเนาะ ลุงบัตร ลุงบัตรผ่าได้หลายยัง หลายแล้วครับ ค่ะ หลายแล้วเนาะค่ะเนาะ นี่ค่ะ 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 บรรยากาศเขาผ่าบักพร้าวเนาะค่ะเนาะ ตอนบ่ายๆเนาะจ้ะเนาะ เอาน้องงัวน้องควายลงน้ำแล้วก็มาผ่าพร้าวเนาะค่ะ น้องกิ๊บเต็มก็เป็นคนเก็บเนาะค่ะ ค่ะ ป้าตันเพิ่งเอางัวลงกินน้ำแล้ว เมื่อกี้ก็เลยเดี๋ยวมาเบิ่งน้องกิ๊บเต็มเพิ่นซอยลุงเพิ่นเก็บมะพร้าวเนาะค่ะเนาะ ค่ะ นี่ค่ะ ตามไปเบิ่งน้องกิ๊บเต็มกัน ว่าสิเบิดยังน้องกิ๊บเต็ม เหลือหลายบ่ โอ้ เหลือน้อยเดียว โอ้ย น้องกิ๊บเต็มเพิ่งเก็บมาแล้วเนาะค่ะเนาะ ป้าตันมาบ่ทันค่ะ ว่าแต่แป้วน้องงัวลงน้ำอยู่ จ้ะ นี่ค่ะ ก็แดดฮ้อนคือเก่าเนาะค่ะเนาะ ค่ะ บ่ายๆ กับบรรยากาศก็เหมือนอึมครึม เหมือนจะมีฝนเนาะค่ะ แดดฮ้อนแต่มื้อนี้มีเมฆหลายอยู่เนาะค่ะเนาะ น้องกิ๊บเต็มเมื่อกี้ไปเอาอันนี้มาให้ป้ามันใด ละมุดต้นใดมันสุก สองต้นเลย น้องกิ๊บเต็มเพิ่นมาแอบเบิ่งละมุดว่าสุกบ่ สุกแล้ว เอาไปให้ป้า ป้ากินหมดแล้วค่ะ จ้ะ สุกหมดเลยแม่นบ่ โอ้ ป้าได้กินคนเดียวเลยไหมเนี่ย โอ้ น้องกิ๊บเต็มเพิ่นบ่กินให้ป้ากินเนาะค่ะเนาะ ละมุดสุก ค่ะ เบิดเลยแม่นบ่ เขาก็แตกใบอ่อนหลายเนี่ย ละมุดเพิ่นแตกใบอ่อนหลายแล้วเพิ่นก็ออกดอกเนาะ น้องกิ๊บเต็มเนาะ เห็นเนาะ เดี๋ยวไปดูข้างล่างก่อนดีกว่า ค่ะ ข้างล่างน่าสิหมดแล้วแหละน้องกิ๊บเต็ม เอาเนาะ เนาะ มาดูก่อน หาดูสิ แอบแอบ เผื่อแอบมันแอบมีหน่วยเนาะค่ะเนาะ แค่หน่วยเล็ก โอ้ มันออกลูกใหม่ จ้า ดังนั้นเพิ่นก็มีหลายดอกน้องกิ๊บเต็มแล้วเพิ่นก็ออกดอก เพิ่นแตกใบอ่อนแล้ว มีแต่บักสีดาหรือบักฝรั่งเนาะ ดอกเพิ่นก็หลายอยู่เนาะค่ะ ต่อ ออกดอกใหม่ ต่อกัน เดี๋ยวไปดูต้นมะไฟสิ ว่าจังไหน ไป เราจะไปดูมะไฟกัน ต้นบักไฟเนาะจ้ะเนาะ ว่าเพิ่น ดอกเพิ่นหล่น เพิ่นเห็นเหลือหน่วยบ่ โอ้ เจ้าตัวป่วนใช่ไหม เจ้าโอเลี้ยง เจ้าโอเลี้ยง นี่กะ ของกินทั้งนั้นเลย ส้มโอ ส้มโอยังบ่มีดอกเนาะ น้องกิ๊บเต็มนะ ใช่ เพิ่นบ่ทันมีดอกจ้ะ เดี๋ยวค่อยว่ากัน เพิ่นกำลังจะแตกยอดอ่อนเนาะค่ะ เนี่ย นี่ค่ะ ดูดิ ไหนจ้า มะไฟ โอ้ มะไฟดอกอะหล่นเบิดละ ไหน น่าจะเป็นตัวผู้เนาะ น้องกิ๊บเต็มต้นนั่นนี่เนาะ ตัวผู้ เผอิญตัวผู้มันเลยบ่ติด นี่ นี่ค่ะ ดอกเพิ่นก็แห้งแล้วเนาะค่ะเนาะ หมดแล้ว ไม่ติดแล้วจ้า น่าจะเป็นมะไฟตัวผู้เนาะ น้องกิ๊บเต็มเนาะ เจอกล้วยแฝด ไหน โอ้ กล้วยแห้ง แฝด บ่ติดเนาะค่ะเนาะ ดอกหลายซื่อๆ ใช่ ไม่ติด แต่ม่วงตัวนั้นจะติดไหม ไม่ติด เดี๋ยวเราจะไปเบิ่งหยังกันอีก ไปเบิ่งหมากหมี่ปะ ไป พาไปเบิ่งหมากหมี่ต้นนั้นปะ เป็นแนวใดเนี่ย เดี๋ยวเราจะต้องกลับไปเบิ่งลุงบัตรผ่าบักพร้าวไว้ ว่าได้หลายบ่ ค่ะ กะแล้งเนาะค่ะเนาะ บักมะพร้าวเราก็บ่ค่อยหลายปานใดเลยจ้ะ น้ำเพิ่นบ่หลายเนาะค่ะ ก็เลยบ่ค่อยดกคือซุปีค่ะ ปีใดน้ำหลาย มะพร้าวเราก็ดกแน่เนาะค่ะเนาะ แล้วน้องกิ๊บเต็มจะทำให้กาแฟเลี้ยงไปหานะ อะไรนะ เดี๋ยวน้องกิ๊บเต็มจะทำให้กาแฟเลี้ยงไปหา ไหนอยู่ไหนล่ะ ให้กาแฟโอเลี้ยงไป ไปไหน หา เอ้ย ให้ไปแอบ ให้ไปแอบมัน อ่ะ สอง สาม สี่ เอา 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 อยู่ไหนวะ หก เจ็ด แปด เก้า 10 ค่ะ เอ้ย มาแล้ว โอ้ กาแฟไปไหนมา โอ้ โอ้ โป่งแล้ว โอ้ ไปเล่นน้ำคลองมาเนาะค่ะเนาะ โอ้เลย โอ้ ไปเล่นน้ำคลอง นี่น้องกินเต็มนี่ บักหมี่ต้นนี้ หรือหมากหมี่เนาะค่ะเนาะ หรือบักขนุนนะจ๊ะ นี่ค่ะ หมากหมี่หรือบักขนุนกำลังออกใหม่เนาะจ้ะเนาะ ค่ะ ค่ะ ก็ลูกเล็กๆ ยายเพิ่นก็เด็ดถิ่มไปแล้วนะคะเนาะ เอาไว้เหลือบ่หลาย เพิ่นจังสิได้หน่วยใหญ่เนาะค่ะ แล้วเฮาก็สิมาเบิ่งต้นบักต้อง หรือว่าต้นกระท้อนนะคะเนาะ นี่ค่ะ ต้นเพิ่นก็ใหญ่เนาะค่ะเนาะ ก็บ่ทันได้มีดอกให้เฮาเห็นเนาะค่ะเนาะ ค่ะ นี่ค่ะ ผลหมากรากไม้ปีนี้ก็ออกดอกแบบบ่ค่อยดีปานใดเนาะค่ะเนาะ สิเป็นในฝนฟ้าอากาศล่ะค่ะ ฝนเพิ่นก็บ่ค่อยดี หมากไม้หมากไรเพิ่นก็ออกบ่ค่อยเต็มเม็ดเต็มหน่วยเนาะค่ะเนาะ นี่น้ำคลองเฮาก็ใกล้สิเบิดแล้วเนาะค่ะ นี่ค่ะ นี่ค่ะ เหลือส่ำนี้ล่ะค่ะ จะสิหดน้ำได้ฮอดมื้อใดเนาะค่ะเนาะ นี่ค่ะ คันฝนบ่มาก็น่าเป็นห่วงอยู่เนาะค่ะเนาะ ค่ะ สวนของเฮานี่ก็ เฮาก็อาศัยน้ำคลองแหน่ น้ำฝนแหน่ไปเนาะค่ะ พอสิได้หดสวนของเฮาเนาะค่ะเนาะ ค่ะ คลองฝั่งนี้ก็แห้งค่ะ นี่ค่ะ แห้งเป็นบางส่วนแล้วค่ะเนาะ คลองฝั่งนี้เนาะจ้ะ นี่น้องกิเต็ม คลองเฮานี่น้ำสิเบิดแล้ว สิมีน้ำหดสวนบ่เนาะ หดต้นไม้เฮาบ่เนาะ มี นี่ค่ะ หน้าสวนไง หน้าสวนคลองนี่ คลองก็ใกล้สิบกคือกันนะ หน้าสวนเฮาเป็นคลองเนาะค่ะเนาะ ห้วย ห้วยก็ไกลเนาะ นี่ค่ะ นี่ก็ฝั่งนี่ค่ะ ฝั่งหน้าสวนเฮาก็ยังส่ำนี้เนาะค่ะเนาะ คันเบิดดีๆ ค่ะ ต้องสูบในคลองเขามาใส่ กาแฟจะว่าย ค่อยได้หดสวนเนาะค่ะเนาะ ค่ะ สูบละ ก็บ่ฮู้ว่าน้ำคลองเพิ่นสิเบิดมื้อใดคือกันเนาะค่ะเนาะ จะเล่นน้ำ น้องอีหยัง กาแฟ น้องกาแฟน้องไปกินน้ำในคลองเนาะค่ะเนาะ นี่ค่ะ บางเทื่อเพิ่นฮ้อน เพิ่นก็ลอยน้ำเล่นในคลองนะคะ นี่ค่ะ ไปฉีดยามาเลย นี่ค่ะ น่ะ สิเล่นน้ำแล้วน้องกินเต็มเอ้ย เพิ่งไปฉีดยามา เพิ่นลงไปกินน้ำนะคะเนาะ จากกาแฟเลยค่ะ เพิ่นมักเล่นน้ำเนาะค่ะ อากาศมันฮ้อนนะ ได้คาบใบใหม่ขึ้นมาแล้วอันหนึ่ง คาบใบใหม่ขึ้นมาแล้วน้องกินเต็ม เจ้าโอเลี้ยงตัวนี้ เจ้าน้องกาแฟ แม่นเจ้ากาแฟใด เจ้าโอเลี้ยง โอเลี้ยงนั่งอยู่นี่ ฮะ โอเลี้ยงนั่งอยู่นั่น เอ้า อันนี้เจ้ากาแฟแม่นบ่ เออ นั่นไปกัดใบใหม่ ไปคาบใบใหม่เล่น โอ้ อย่ากัดแต่สายยางแล้วกันเนาะ เออ คันกัดสายยาง คันกัดสายยาง อันสิเฮ็ดทำโทษแบบใด ตี ตีจั่งใด๋สิเจ็บเนาะ นี่เนาะ เขา เอาไว้เล็กๆ เพิ่นใส่เฮาตีบ่ เพิ่นก็แล่นหนีแหละเนาะ เอาน้ำจับไปให้ มื้อนี้เขามาฉีดยาให้เจ้ากาแฟเจ้าโอเลี้ยงแม่นบ่ ฉีดวัคซีน เนาะ วัคซีนนี่หยัง หมา วัคซีนพิษสุนัขบ้าเนาะ ค่ะ เพิ่นมาฉีดยา ฉีดวัคซีนให้หมาเฮาเนาะค่ะเนาะ ให้น้องหมาเฮาทั้งหมู่บ้านเนาะค่ะเนาะ มื้อนี้เจ้าหน้าที่เพิ่นออกมาฉีดให้เนาะค่ะเนาะ กันโรคพิษสุนัขบ้าเนาะค่ะ น้องกาแฟกับน้องโอเลี้ยงเพิ่นก็ได้ กับน้องอิหยังก็ น้องไมโล ไมโล เรามีอยู่สามตัวเนาะ ก็ได้ฉีดยาหมดทุกตัวเลยเนาะ ใช่ อ๋อ เจ้าเลี้ยงทำอะไร สบายใจแล้ว ได้ฉีดยาแล้ว เจ้าเลี้ยงทำอะไร ค่ะ ทำอะไร เจ้าเลี้ยงทำอะไรอ่ะ กินหัวปลา อู้ ไปหัวปลามันได้มากินนี่ สิถืกแสแล้วนี่ เล่นดื้อได้นี่ เล่นซน เน่าจ้ะ เน่า โอ้ ไปหัวปลาเน่ามันได้มากินเนาะ สิได้ถืกแสแล้วเนาะ ว่าสิเนาะ เอา เจออะไรล่ะ เห่าแล้ว เห่าแล้วค่ะ พุ่น หาอีหยัง หากบพุ่นน่ะ น้องกินเต็ม ไปเบิ่งเจ้ากาแฟหากบก่อน กาแฟหากบวะ ดูสิ ดูสิ หากบเจ้าปิโต้ หากบ นั่น อีดี อีดี น้องกินเต็ม นั่น นั่น ควัดละ ควัด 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 ไหน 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 ควัด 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 หาอีหยังล่ะ หากบเปล่าน่ะ หรือว่าหางู เฮ้ย จริงๆ นั่นเขาหาอะไรนั่น เฮ้ย เขาเห่าอ่ะ แสดงว่าเขาเจออะไรแหละ เจออะไร เจองู ควัด ควัดอยู่นั่น เห็น บ่ เจองูเหรอ เจอไงกบบ่ หรือว่าเจองู ไม่มีหรอกงูอะ แถวนี้เหรอ สงสัยเจอไงกบ งูน้ำด้วยเปล่า สิพ้อไงกบแล้ว เย้ ได้กินแล้ว เออ เอาก็เอา เอา ควัดแล้วก็นอน เอ้ย คือเป็นตาตีแท้เนาะ ควัดเหมือนเจออะไรแล้วก็นอนเล่น โอ้ย หมาใคร เอาหมาใครเล่า หมาน้องกินเต็ม หมาน้องกินเต็ม ไม่ค่ะ ไม่ได้เลี้ยง ก็เลี้ยงสิ ก็ให้แล้วนี่ ก็เลี้ยงช่วยกัน เอาไม่เอา เอาสิ ไม่เอาได้ยังไง ก็ให้ข้าวกินทุกวันเนาะ เอา นะ เลี้ยงดีกว่า เอาเลี้ยงเหรอ อุ้ย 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 มันชอบอยู่บ้านป้าตันมากกว่า ทำอะไรอะคะ ทำอะไรอะคะ ผู้ชมค่ะ ผู้ชมเป็นยังไง บุก บุกไงเหรอ เมื่อกี้นอน โอ้ พอท้ายังเลยนั่น อ๋อ นอนให้มันสลบก่อนไง โอ้ เขาต้องมียังมันหันต้องเจอของอยู่นี่เลยยัง หรือว่าสมบัติ สมบัติเด้อ สมบัติ สมบัติผ่ามะพร้าว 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 สมบัติคือลุงบัตรเนาะค่ะเนาะ ผ่ามะพร้าว ผ่ามะพร้าวทาอยู่ฝั่งนู้นนะจ๊ะเนาะ เดี๋ยวเฮาสิได้ไปหาเพิ่นก่อนว่าเพิ่นทาได้หลายปานใดนะจ๊ะเนาะ ค่ะ เฮาเบิ่งน้องกาแฟเพิ่นขวดหาหยังอยู่นี่ อยู่ในฝั่งคลองค่ะ บ่แม่นฝั่งคลองแล้วค่ะ อยู่ในคลองเลยล่ะค่ะ น้ำเพิ่นบกแล้วค่ะ นี่ค่ะ น้องกิเต็มถามซิว่าเจออะไร เจออะไรกาแฟ เจออะไรเนาะ เจอ ทำไมควัดควัดควัดอย่างนั้นน่ะ เจอสมบัติ เจอสมบัติ โอ้ สมบัติผ่ามะพร้าว เจอสมบัติ แต่ลุงสมบัติผ่ามะพร้าวอยู่หลังสวนเนาะจ๊ะเนาะ อ่ะ เดี๋ยวค่ะ น้องกิเต็มไปเบิ่งว่าเขาขวัดหยังเนาะค่ะเนาะ อ่ะ ขวัดแล้วก็นอนตินั่น ไม่ ให้มันสลบก่อน โอ้ เมื่อเขาท่า อ่ะ ป้า เราไปหาลุงบัตรกันดีกว่า ให้เขานอนอยู่ตรงนั้นแหละ ป่ะ ไปดีกว่าป่ะ มา มาดีกว่า มา ไปหาลุงบัตรกัน ไปเลย ไปดูลุงบัตรว่าผ่ามะพร้าวเยอะหรือ ได้เยอะหรือยัง ใช่ แล้วก็จะเอาไปต้ม ค่ะ ขาย ไปกันเลยจ้า แล้วก็จะไปต้มขาย จ้า มื้อเช้าป้าเปิดสปริงเกอร์หดสวน แต่เช้าเลย นี่ค่ะ เพิ่นคือกระซุ่มแน่เนาะค่ะเนาะ นี่ค่ะ เพิ่นได้หดไปแล้วมื้อเช้า เปิดสปริงเกอร์ค่ะ เพราะว่าสิบ่ว่างตอนบ่ายเนาะค่ะเนาะ เราก็เลยหดแต่เช้าเลย เปิดสปริงเกอร์เพิ่นซุ่มเนาะค่ะเนาะ ค่ะ โอ้ย ลืม เดี๋ยวเอามาเก็บมะพร้าวเดี๋ยวก่อนเนาะ ให้ท่านผู้ชมเบิ่งบรรยากาศข้างนอกก่อน น้องกิเต็ม ค่ะ นี่ค่ะ บรรยากาศเมฆก็หลายๆ เนาะค่ะ นี่ค่ะ เหมือนสิมีฝนเลยเนาะค่ะเนาะ นี่ค่ะ เป็นมาแบบนี้ 2-3 วันแล้วเนาะค่ะเนาะ นี่ค่ะ แต่ไม่ตก ค่ะ แต่ไม่ตกเลยค่ะ ตกตอนค่ำ นี่ค่ะ แต่จะตกจริงไหมตอนค่ำ ขอให้ตกนะคะเนาะ สิได้เย็นๆ แน่เนาะค่ะเนาะ เอ้ย ทำไมเอา นี่ค่ะ บรรยากาศข้างนอกก็มีเมฆหลายเนาะค่ะเนาะ นี่ค่ะ ค่ะ เหมือนจะมีฝนเนาะค่ะเนาะ นี่ค่ะ บรรยากาศก็อึมครึมแบบสลัวๆ มีแดดค่ะ แต่ว่ามันบ่โล่งเนาะค่ะเนาะ อากาศแบบบ่ปลอดโปร่งเนาะค่ะเนาะ ค่ะ มันมีสลัวๆ ก็ฮ้อนอบอ้าวเนาะค่ะเนาะ ไป่ น้องกิเต็ม อ่ะ เดี๋ยวป้าซอยถือ อันนี้น้ำมันว่า เดี๋ยวป้าสิซอยถือ อ่ะ ไป่ น้องกิเต็มย่างไปเลย เดี๋ยว มันแตก ไม่เป็นไร มา ไปเดินเลยจ้า ค่ะ นี่ก็มาฝั่งนี้เนาะค่ะเนาะ ฝั่งทางทุ่งเฮาเนาะค่ะเนาะ เมื่อกี้ถ่ายเบิ่งฝั่งทางหมู่บ้านเนาะค่ะ นี่ค่ะ ฝั่งทางทุ่งเฮาก็เมฆหลายค่ะ รอบเบิดเนาะค่ะเนาะ นี่ค่ะ คาดว่าจะมีฝน น้องกิเต็มเนาะ ใช่ เพียงขอให้ฝนตกเนาะ น้องกิเต็ม มันจะได้เย็นๆ เย็น เย็นชุ่มฉ่ำไง ตอนเช้าตอนเย็น ตอนเย็นๆ น่ะ ถ้าฝนตกชุ่มฉ่ำเนาะ ถ้าตกหลายๆ กะอิหยังสิออก เห็ด คันฝนตกแฮงเนาะค่ะเนาะ มีน้ำเจิ่งนองหลายๆ เป็นเห็ดก็สิออก เฮาจะได้เก็บเห็ดบ่ น้องกิเต็ม อยากเก็บ อยากเก็บเห็ดอยู่พอดีใช่ไหม อยากเก็บ โอ้ ป้าก็อยากเก็บคือกันล่ะ คันแม่นฝนตกลงมา เฮาก็จะไปจ่อปลาดีกว่าเนาะ น้องกิเต็มเนาะ เออ แล้ววัน ค่ะ บรรยากาศข้างนอกก็เป็นจังซี่ล่ะค่ะ แต่เฮาสิเบิ่งลุงบัตรว่าผ่าได้หลายปานใดเนาะ น้องกิเต็ม ไปเบิ่งสิ ลุงบัตรผ่าได้เยอะไหม มา มา ไปดูสิ ไปดูสิ มื้อนี้วันหยังน้องกิเต็ม เสาร์ วันเสาร์เป็นวันอะไร หยุด เป็นวันหยุดของน้องกิเต็มอีก 1 วัน แล้วมันก็วันอาทิตย์ หยุดอีก 1 วัน เป็น 2 วัน ดูสิ มดแดงเยอะ โอ้ย มีหอยมดแดง มะพร้าวลุงบัตรก็มีหอยมดแดงเนาะ โอ้ย เต็มเลย มันมาจากต้นบกม่วงนะคะเนาะ ต้นมะม่วง ต้นมะพร้าวก็มี เพิ่นขึ้นมาในมะพร้าวเนาะค่ะเนาะ นี่ค่ะ มะพร้าวของเรา เดี๋ยวจะมาดูว่าลุงบัตรเขาผ่าได้เยอะหรือยัง นี่ค่ะ ผ่าได้เกือบกระสอบหนึ่งแล้วค่ะ นี่ค่ะ เอาใส่กระสอบไว้เนาะค่ะเนาะ เดี๋ยวเราสิไปทำการต้มอยู่ที่บ้าน เยอะแล้ว ได้เยอะแล้วจ้า นับก็จะไม่ถูก เออ นับไม่ถูกแล้ว ได้เยอะแล้วเนี่ย ลูกค้ารอ ชิมได้เลย กินได้เลยนะจ๊ะ ใครๆ ก็รอมะพร้าวของเรา แม่นบ่ คลิปนี้ได้กินแน่ ได้กินแน่นอนจ้า อ่ะ น้องกินเต็ม เฮามาจบคลิปดีกว่า ก่อนจบคลิปฝากหยังเนาะจ้า ฝากกดไลค์ กดแชร์ ช่องเพื่อนเสร็จของดิฉันนะ ให้เป็นกำลังใจให้ทำคลิปใหม่ต่อไป จ้า สวัสดีค่ะ บ๊ายบายจ้า